శివతాండవ స్తోత్రం తెలుగు పద్యాలు తాత్పర్యములు. జటాటవీగలజ్వల ప్రవాహ పాహితస్థలే గలేవలంబ్యలంబితాం భుజంగతుంగమాలికాం ఢమడ్ఢమడ్ఢమడ్ఢమన్నినాదవడ్ఢమర్వయం చకార చండతాండవం తనోతు నః శివః శివం. జటాజూటము నుండి ప్రవహిస్తున్న గంగా జలముతో అభిషేకించబడుతున్న మెడలోని సర్పహారము మాలలా వ్రేలాడుచుండగా చేతిలోని ఢమరకము ఢమ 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 ఢమయని మ్రోగుచుండగా శివుడు ప్రచండ తాండవమును సాగించెను. ఆ తాండవ నర్తకుడు శివుడు మాకు సకల శుభాములను ప్రసాదించుగాక. జటాకటాహ సంభ్రమ భ్రమన్నిలింప నిర్ఝరీ విలోల వీచి వల్లరీ విరాజమాన మూర్ధని దగద్దగద్దగజ్వలల్లలాట పట్టపావకే కిశోర చంద్రశేఖరే రతి ప్రతిక్షణం మమాం. శివుని జడలు నీటిని ఒడిసిపట్టే లోతైన బావిలా ఉండగా అందులో సురగంగ వేగముగా సుడులు తిరుగుతున్నది. అప్పుడు దానిలో బారులు తీరి ప్రకాశించే తరంగాలతో ఆయన శిరము మిరిమిట్లు గొలుపుతోంది. అలాంటి మహాదేవుని యందు నుదిట భాగమున దగదగ మెరుస్తున్న అగ్నిని శిరస్సుపై బాలచంద్రుని ధరించియున్న శివుని పట్ల నాకు గొప్ప శ్రద్ధ కలదు. ధరాధరేంద్రనందిని విలాస బంధురా స్ఫురద్దిగంత సంతతి ప్రమోదమాన మానసే కృపాకటాక్షధోరణి నిరుద్ధ దుర్ధరాపధి క్వచిద్దిగంభరే మనోభినోదమేతు వస్తుని. ఎవరి మదిలోనైతే తేజోవంతమైన విశ్వములోని జీవులు వర్ధిల్లుతాయో, ఎవరు పర్వతరాజు కుమార్తె అయిన పార్వతీదేవికి తోడై ఉంటాడో, ఎవరు తన కరుణా కటాక్షములచే ఎంతటి ప్రమాదాన్ని అయినా అడ్డుకోగలడో, ఎవరు అంతటా విరాజిల్లుతున్నాడో, ఎవరు ముల్లోకములను వస్త్రాలుగా కప్పుకుని ఉన్నాడో, అట్టి పరమశివుని యందు నా మనస్సు రమించుగాక. జటా భుజంగ పింగళ స్ఫురత్మనామని ప్రభా కదంబ కుంకుమద్రావా ప్రలిప్త దిగ్వధూమికే మధాంద సింధుర స్ఫురత్వ గుత్తరీయ మేధురే మనోభినోదమద్భుతం బిభర్తు భూత భర్తరీం. సర్వదిక్కులను పాలించే దేవతల చెక్కిళ్లపై ఎర్రని కాంతులను విరజిమ్మే విధముగా ప్రకాశించే మణిని పడగలపై ఉంచుకున్న సర్పమును చుట్టుకొని మదపటేనుగు సర్మముతో చేయబడిన అందమైన ఉత్తరీయమును భుజముపై ధరించి సర్వ ప్రాణులకు సమన్యాయం చేసే భూతనాథుడైన పరమశివుని యందు నా మనస్సు మహానందభరితమై వర్ధిల్లుగాక. సహస్రలోచన ప్రభుత్య శేషలేఖ శేఖర ప్రసూనధూలి ధోరణి విదూసరాంఘ్రిపీఠ భూహ భుజంగరాజమాలయా నిబద్ధ జాట ఝోటక శ్రియై చిరాయ జాయతాం చకోర బంధుశేఖర. చంద్రుని తలపై కిరీటంగా కలవాడు, ఎర్రని సర్పమాలతో కేశాలను బిగించి ముడివేసినవాడు, ఇంద్రాది దేవతల సిగదండలలోని పువ్వుల పుప్పొడితో ధూళి ధూసరమై ఉన్న నల్లని పాదపీఠము గలవాడు అయిన పరమేశ్వరుడు మాకు తరగని సిరులను కరుణించుగాక. లలాట సత్వరజ్జుల ధనంజయ స్ఫులింగ భానిపీత పంచసాయకం నమన్నిలింపనాయకం సుధామయూఖలేఖయా విరాజమానశేఖరం మహాకపాలి సంపదే శిరోజట్టాలమస్తు నః. ఏది ఇంద్రాది దేవతలచే మొక్కబడుతుందో, ఏది చంద్రరేఖతో శోభాయమానముగా వెలుగుతోందియో, అటువంటి నుదుటిని కలిగి దాని యందు ప్రజ్వరిల్లే అగ్గిరవ్వల సెగలతో ఎవరు మన్మధుని హరించాడో, అటువంటి పరమశివుని యొక్క చిక్కులు పడ్డ జటల నుండి సర్వ సంపత్కరమైన సిద్ధులు మాకు అనుగ్రహింపబడుగాక.
కరాల పాల పట్టికా దగద్ధగద్ధగజ్వలా ధనంజయాధరీకృత ప్రచండ పంచసాయకే ధరాధరేంద్ర నందిని కుచాగ్ర చిత్రపత్రక ప్రకల్పనైక శిల్పిని త్రిలోచనే మతిర్మమ. విశాల నుదిటి భాగమున ధగధగమనే మహా అగ్నిజ్వాలలతో ప్రచండుడై మన్మధుని ఆహుతిని యొనర్చి పర్వతరాజు కుమార్తె అయిన పార్వతీదేవి యొక్క కుచాగ్రములపై మకరికా పత్ర రచనా శిల్ప నైపుణ్యమును ప్రదర్శించు 3 కన్నుల వేలుపు స్వామిపై నా మనస్సు లగ్నమై వర్ధిల్లుగాక. నవీన మేఘమండలీ నిరుద్ధ దుర్ధర స్ఫురత్కుహు నిశీదినీత మహాప్రబంధ బంధ కందర నిలింప నిర్ఝరీధరస్తనోతు కృత్తి సుందర కళానిధాన బంధుర శ్రియం జగద్దూరం ధర. సర్వ జగత్తు యొక్క భారాన్ని తనపై ఉంచుకున్నవాడు, చంద్రుని ధరించి శోభించేవాడు, సురగంగను తనయందు కలవాడు, కారు మబ్బులు చెలరేగి చుట్టుముట్టిన అమావాస్య నాటి అర్ధరాత్రి మందలి చెమ్మ చీకట్లను ముద్దగా చేసి ఇక్కడ బంధించినారా అన్నట్టున్న నల్లని కంఠం కలవాడు అయిన మహాదేవుడు మాకు సకల సిరులను కరుణించుగాక. ప్రఫుల్ల నీల పంకజ ప్రపంచ కాళిమ ప్రభావిలంబికంఠ కంధలీరు చిప్రబద్ధ కంధరం స్వరిచ్చదం పురచ్చిదం భవచ్చిదం మకచ్చిదం గజచ్చిదాంధకచ్చిదం తమంత కచ్చిదం భజే. వికసించిన నల్ల కలువ పూల మధ్య మూల భాగం ఎంత నల్లని కాంతిని విరజిమ్మునో అంత నల్లధనముతో ప్రకాశించు కంఠము కలిగి మన్మధుని హరించినవాడు, త్రిపురములను సంహరించినవాడు, భవబంధాహరుడు, సంసారహారి, గజధనుజారి, అంధకాసురుని చీల్చి చెండాడిన శూలపాని, యముడిని అదుపు చేసిన వాడు అయిన ఆ శివుడికి నేను మృక్కెదను. అగర్వ సర్వమంగళా కళా కదంబ మంజరి రస ప్రవాహ మాధురి విజృంభణా మధువ్రతం స్వరాంతకం పురాంతకం భవాంతకం మకాంతకం గజాంతకాంతకాంతకం తమంతకాంతకం భజే. సర్వమంగళ కళా విలాసములతో కదంబ పూల నుండి వచ్చే తేనెల గుబాలింపులకు గండు తుమ్మిదవలే ఆసక్తుడై చలగు ప్రభువు, మన్మధుని హరించినవాడు, త్రిపురములను సంహరించినవాడు, భవబంధహరుడు, సంసారహారి, గజధనుజారి, అంధకాసురుని చీల్చి చెండాడిన శూలపాని, యముడిని అదుపు చేసినవాడు అయిన ఆ నటరాజుకు నేను మృక్కెదను. జయత్వదభ్ర విభ్రమ భ్రమద్భుజంగమస్వసాధ్వి నిర్గమత్క్రమస్ఫురత్కరాల పాలహవ్యభాట్ ధిమిద్ధిమిద్ధిమిధ్వనృదంగతుంగ మంగళధ్వనిక్రమ ప్రవర్తిత ప్రచండ తాండవ శివ. వేగముగా చరిస్తూ సర్పములు చేసే భుషల శ్వాసలకు మరింతగా రాజుకుని ఎగసపడే అగ్నికీలలతో ఉన్న నుదురుగల రుద్రునకు ధిమి ధిమి అను మధ్యల సమున్నత మంగళధ్వనులకు తగినట్లుగా అడుగులు వేయుచు ప్రచండముగా తాండవించు నటరాజునకు శివునకు జయముగుగాక. దృసద్విచిత్రతల్పయోర్భుజంగమౌక్తికస్రజోర్గరిష్టరత్నలోష్టయోః సుహృద్విపక్షపక్షయోః తృష్ణారవిందసక్షుషోః ప్రజామహీ మహేంద్రయోః సమం ప్రవర్తయన్మనః కదా సదాశివ భజే. కటిక నేలను, హంసతూలికా తల్పమును, సర్పమును, చక్కని ముత్యాల దండను, మహారత్నమును, మట్టి బిడ్డను, గడ్డి పరకను, కలువ కంటిని, సామాన్య ప్రజలను, సకల భూమండలాధీశుడైన మహారాజును, మిత్రపక్షమును, శత్రుపక్షమును అన్నింటినీ సమప్రవృత్తితో తిలకించుచున్న సదాశివునికి నేనెప్పుడు సేవ చేసుకుంటానో కదా. కథానిలింప నిర్ఝరీని కుంజకోటరే వసన్ విముక్త దుర్మతి సదాశిరహస్తమంజలిం వహన్
విముక్తలోలలోచనో లలాటపాలరగ్నకః శివేతి మంత్రముచ్చరన్ సదా సుఖీ భవామ్యహం. గంగానది ఒడ్డున ఆశ్రయం ఏర్పాటు చేసుకుని చిత్తమునగల దురాలోచనలను విడిచి సంచల దృష్టిని స్థిరముగా చేసి నుదుటి మధ్యన మనస్సు నిలిపి శివనామ మహామంత్రము నుచ్చరించుచు తరించే మహాభాగ్యం నాకు ఎప్పుడు కలుగుతుందో కదా. ఇమం హి నిత్యమేవ ముక్తముత్తమోత్తమం స్తవం పఠన్మనర్భువన్నరో విశుద్ధమేతి సంతతం. హరే గురౌ సుభక్తిమాసు యాతి నాన్యథాగతిం విమోహనం హి దేహినాం సుశంకరస్య చింతనం. నిత్యము ఈ స్తోత్రము చదివినను అర్థము స్మరించెనను వివరించి పలికెనను మానవుడు శుద్ధుడగును, వాడు మహాశివభక్తుడగును. శివశక్తి సంపాదనకు వేరుదారి లేదు. శరీరధారుల అజ్ఞానము సదా శివధ్యానముచే మాత్రమే నశించెను. పూజావసాన సమయే దశవక్త్రగీతం యః శంభుపూజన పరం పఠతి ప్రదోషే తస్య స్థిరామ్రత గజేంద్ర తురంగయుక్తాం లక్ష్మీ సదైవ సుముఖిం ప్రదదాతి స్వంభుః. ప్రదోషకాలమున శివపూజ పరిసమాప్తియందు ఎవడి శివార్చనాపరమైన రావణకృతమైన స్థుతిని పఠించునో వానికి శివానుగ్రహముచే రథ గజ తురంగములతో సదా సుప్రసన్నయైన స్థిర సంపదలు సిద్ధించును. శివతాండవ స్తోత్రం తెలుగు పద్యాలు తాత్పర్యములు. జటాటవీ గలజ్వల ప్రవాహ పాహితస్థలే గలేవలంబ్యలంబితాం భుజంగతుంగమాలికాం ఢమడ్ఢమడ్ఢమడ్ఢమన్నినాదవడ్ఢమర్వయం చకార చండతాండవం తనోతు నః శివః శివం. జటాజూటము నుండి ప్రవహిస్తున్న గంగా జలముతో అభిషేకించబడుతున్న మెడలోని సర్పహారము